한반도 동남쪽 가장 먼저 해가 뜨는 곳, 천년의 시간이 머물러 문화와 산업을 꽃피워온 울산 동구에는 특별한 소리가 있습니다. 동구의 오랜 역사와 힘찬 에너지, 수려한 자연경관을 담은 소리 구경입니다. 소리와 함께 기억되는 아름다운 풍경, 오감만족 여행지 울산 동구입니다. 고요한 새벽, 동구의 아침을 여는 동축사 새벽 종소리. 천년고찰 동축사는 동구의 유구한 역사를 담고 있습니다. 600관 범종의 소리가 멀리 방어진까지 울려 퍼지면 동구의 하루가 시작됩니다. 마골산 숲속을 따라 걸어가면 흐르는 바람소리를 만날 수 있습니다. 나뭇잎 사이를 파고드는 바람의 숨결과 따스한 햇살. 가만히 눈 감으면 자연의 소리를 들을 수 있습니다. 새들의 지저귐과 물소리가 어우러져 숲은 우리의 마음을 치유해줍니다. 옥류천에는 맑은 물소리가 우리를 반깁니다. 도심을 떠나 가까운 옥류천에서 잠시 일상을 벗어나 보세요. 지친 일상을 재충전하는 옥류천 계곡 물소리입니다. 일터로 향하는 힘찬 발걸음. 심장 박동 소리처럼 경쾌한 조선소의 웅장한 엔진 소리는 땀의 소중함을 일깨워주고 가슴 벅찬 감동을 전해줍니다. 이것은 오랜 동안 동구 사람들의 애환이 담긴 삶의 터전이었습니다. 조선소의 엔진 소리에는 온갖 시련을 견뎌내고 오늘의 번영을 이루어낸 동구 사람들의 강남이 깃들어 있습니다. 동구의 심장을 뛰게 하는 또 다른 소리가 있습니다. 조선소 노동자들이 오랜 시간 땀과 노력을 기울인
결실이 만들어내는 소리입니다. 첫 운항을 알리는 힘찬 백고동 소리와 함께 바다를 가르며 나아갑니다. 100년이 넘는 등대 역사의 시작. 울기 등대의 무산 소리엔 깊은 울림이 깃들어 있습니다. 험한 바다에 나침반이 되어준 울기 등대의 무산 소리. 뱃사람들에겐 하늘에서 들려주는 구원의 소리가 되어주었습니다. 차분하고 묵직한 대왕암 몽돌 소리. 대왕암 아래 펼쳐진 해변에는 오랜 시간 파도와 함께한 몽돌들이 있습니다. 몽돌 사이를 비집고 드나드는 파도 소리에 가만히 귀 기울여 봅니다. 끝이 보이지 않는 기나긴 해변가. 둥글고 검은 몽돌로 가득한 주전 해변이 펼쳐집니다. 수천 년을 파도에 씻기고 깎여 맑은 얼굴을 드러낸 까만 몽돌들. 작은 몽돌들이 만들어내는 하모니. 주전 몽돌 소리입니다. 방파제를 따라가면 설도를 만날 수 있습니다. 설도의 파도 소리는 구슬픈 검은 고 소리처럼 들립니다. 눈을 감고 귀를 열면 동구가 만들어내는 아름다운 소리의 하모니를
느낄 수 있습니다. 소리로 기억되는 풍경, 동구의 소리 구경. 당신의 마음에 동구의 울림이 들립니다.